ఐఫామ్స్లో ఎక్స్పెరిమెంటేషన్ భాగంగా ఒక రెయిన్ వాటర్ హార్వెస్టింగ్ కమ్ కల్టివేషన్ మోడల్ డెవలప్ చేయడానికి ట్రై చేస్తున్నాను. ఈ మోడల్ ఈ భాగంలో స్టార్ట్ చేసాము. ఒక 12 ఫీట్ డయామీటర్ ఉండే సెమీ సర్కిల్స్ చేసాము. అంటే ఒక లైన్ ఈ లైన్ అంతా సెమీ సర్కిల్స్, నెక్స్ట్ లైన్కి వచ్చేసరికి మళ్ళీ ఇంకో సెమీ సర్కిల్, దీనికి ఎగ్జాక్ట్గా కాకుండా దీనికి క్రిస్ క్రాస్గా చేసి అంటే వాటర్ వర్షం పడినప్పుడు ఇలా రీటైన్ చేయడానికి ట్రై చేస్తున్నాము. ఇప్పుడు ఈరోజు వర్షం పడింది, సక్సెస్ఫుల్గా వాటర్ రీటైన్ అయింది, బాగా పర్కులేషన్ అవుతుందని. ప్లస్ దీంట్లో ఏంటంటే మీకు ముందు చూపిస్తాను, కొంచెం దీంట్లో మన వేస్ట్ మెటీరియల్, డ్రై లీవ్స్ అన్నీ వేసేసి ఇక్కడ కల్టివేషన్ కూడా చేద్దాం అనుకున్నాం. అపార్ట్ ఫ్రమ్ రెయిన్ వాటర్ హార్వెస్టింగ్ పిట్టే కాకుండా, హార్వెస్టింగ్ కన్జర్వేషన్ మెజరే కాకుండా దీంట్లో కల్టివేషన్ ఎలా చేద్దాము అనేది ఒక ఐడియా చేసాము. ఇది ఒక ఆఫ్రికన్ మోడల్లో చూసాము, డెజర్ట్లో ఇలా డెవలప్ చేశాను. అది ఇక్కడ మన ఐఫామ్స్లో, జూపల్లి ఐఫామ్స్ నాగర్ కర్నూలులో ఇంప్లిమెంట్ చేయడానికి ట్రై చేస్తున్నాము.